비가 쏟아지는 제주도의 밤. 나는 형의 친구 민준 형의 어깨에 기대어 울음을 터뜨렸다. 그 순간 그의 손이 내 등을 토닥이는 따스함이 왜 이렇게 가슴을 저미는지 알 수 없었다. 여행은 시작부터 재앙이었지만 끝에서야 깨달았다. 이 감정은 단순한 우정이 아니었다. 그날 나는 내 인생의 가장 깊은 비밀을 마주했다. 서울의 번잡한 거리에서 나는 항상 형의 그림자 속에 살았다. 형, 재현은 대학 시절부터 모두의 중심이었고 그의 친구들 역시 그 빛을 공유했다. 민준 형은 그 중에서도 특별했다. 25, 형보다 2살 많지만 그의 미소는 언제나 부드러워서 나를 안정되게 했다. 나는 20살, 대학생으로 막 입학한지라 아직 세상의 모서리를 다듬지 못한 풋풋한 나이였다. 형이 갑자기 이번 여름 민준이랑 제주도로 여행 가라. 나 대신 일하고 말했을 때 나는 기뻤지만 불안했다. 형은 직장 생활로 바빴고 민준 형은 형의 베스트 프렌드로 나 같은 애송이를 왜 데려가려 할까? 하지만 거절할 수 없었다. 형의 부탁은 언제나 법칙이었다. 우리는 인천공항에서 만났다. 민준 형은 검은 티셔츠에 청바지 차림으로 등 뒤에 메인 배낭이 그의 등을 더 넓어 보이게 했다. 준호야. 오랜만. 그의 목소리는 여전했다. 따뜻하고 낮은 톤으로. 나는 어색하게 웃으며 인사를 했지만 속으로는 그의 팔뚝이 왜 이렇게 단단해 보이는지, 왜 그의 눈빛이 나를 스치자 가슴이 살짝 떨리는지 이해할 수 없었다. 비행기 안에서 우리는 잡담을 나눴다. 민준 형은 건축가 지망생으로 최근 프로젝트로 바빴다고 했다. 너도 곧 대학 생활 재미있을 거야. 형처럼. 그는 형을 언급하며 웃었지만 그 웃음 속에 스며든 피로는 나만 느꼈을까? 제주도에 도착하자 렌터카를 타고 곧장 해안도로로 향했다. 바람이 소금기 어린 냄새를 실어 나르며 우리는 라디오를 틀고 노래를 불렀다. 그때 처음으로 그의 옆모습이 이렇게 매력적일 수 있다는 걸 느꼈다. 하지만 그건 아직 그냥 형제 같은 감정이었다. 첫째 날, 우리는 성산일 출봉으로 향했다. 새벽에 일어나 산을 오르는데 안개가 자욱했다. 민준 형이 앞장서서 길을 안내했다. 조심해. 미끄러워. 그의 손이 내 팔을 잡았을 때 그 접촉은 짧았지만 내 피부를 달궜다. 정상에서 해가 떠오를 무렵 우리는 숨을 헐떡이며 앉아 있었다. 이게 인생이야. 준호야. 이런 순간들, 민준 형의 말은 철학적이었고 나는 고개를 끄덕일 뿐이었다. 그는 어린 시절 형과 함께 제주를 왔던 추억을 이야기했다. 재현이가 항상 장난치던 곳이 여기야. 너도 형처럼 강해질 거야. 그 말에 나는 웃었지만 속으로는 형의 그림자에서 벗어나고 싶다는 생각이 스쳤다. 나는 아직 내 감정을 직시하지 못했다. 그날 오후 우리는 바다에서 수영을 했다. 민준 형의 웃음소리가 파도처럼 퍼졌고 나는 그 소리에 귀 기울이며 왜 이렇게 행복한지 궁금해했다. 저녁에 우동집에서 밥을 먹으며 그는 내 대학 전공에 대해 물었다. 문학, 멋지네. 내 글, 한번 읽어보고 싶어. 그의 관심은 나를 부끄럽게 했지만 동시에 기쁨을 주었다. 그 밤,
숙소에서 우리는 맥주를 마시며 밤새 이야기했다. 민준형은 자신의 꿈을 털어놓았다. 작은 건축 사무소를 차리고 사람들의 삶을 바꾸는 집을 짓는 것. 하지만 요즘 피곤해. 재현이처럼 확신이 없어. 그의 고백은 나를 놀라게 했고 나는 처음으로 그를 완벽하지 않은 사람으로 보았다. 그 순간 내 마음에 작은 균열이 생겼다. 여행 둘째 날, 우리는 만장굴로 들어갔다. 동굴 안은 습하고 어두웠다. 손전등 불빛이 벽을 비추며 물방울 소리가 메아리 쳤다. 이런 곳에서 혼자 있으면 무서울 텐데 민준형이 웃으며 말했다. 나는 고개를 저었지만 사실 동굴 깊숙이 들어갈수록 불안이 밀려왔다. 갑자기 손전등이 깜빡이며 꺼졌다. 어둠이 우리를 삼켰다. 민준형, 나는 본능적으로 그의 팔을 붙잡았다. 그의 손이 내 손을 마주 잡았다. 괜찮아, 준호야. 같이 있어. 그의 목소리는 차분했지만 나는 그의 손의 떨림을 느꼈다. 우리는 서로 기대어 어둠을 기다렸다. 그 몇 분이 영원처럼 느껴졌다. 불이 다시 켜졌을 때 우리는 웃으며 나왔지만 그 손의 온기는 내 가슴에 남아 있었다. 오후에 우리는 제주 올레길을 걸었다. 푸른 들판과 바다가 펼쳐진 길에서 민준형은 사진을 찍었다. 너도 포즈. 그는 내 어깨를 감싸며 셀카를 찍었다. 그 순간 카메라 속 우리 모습이 너무 가까워 보였다. 나는 얼굴이 붉어져 고개를 돌렸다. 저녁에 우리는 횟집에서 회를 먹었다. 민준형은 술에 취해 옛날 이야기를 했다. 대학 때 재현이랑 나 항상 붙어 다녔어. 하지만 요즘 재현이는 변했어. 직장 생활이 그를 바꿨어. 그의 말에 나는 형을 생각했다. 형은 항상 강했지만 최근 피곤해 보였다. 민준 형은 어때요? 혼자서 내 물음에 그는 멈칫했다. 나 아직도 혼자지. 누군가와 함께할 준비가 안 돼. 그 대답은 나를 아프게 했다. 왜일까? 그 밤 나는 숙소 침대에 누워 그의 말을 곱씹었다. 내 마음속에서 무언가 싹트고 있었다. 셋째 날, 비가 왔다. 우리는 계획을 바꿔 실내 카페로 갔다. 제주의 작은 마을 카페. 창밖으로 빗물이 흘렀다. 민준형은 커피를 마시며 책을 읽었다. 나는 그의 옆에서 스케치북을 펼쳤다. 뭐 그리는 거야? 그는 호기심 어린 눈으로 물었다. 그냥 풍경. 나는 거짓말했다. 사실 그의 옆모습을 그리던 중이었다. 그는 웃으며 내 스케치를 봤다. 재능 있네. 이 사람 나 닮았어? 그의 장난에 나는 당황했다. 아니요. 우리는 웃었지만 그 웃음 뒤에 숨긴 감정은 점점 무거워졌다. 오후에 비가 그치자 우리는 협재해수욕장으로 갔다. 모래사장에서 우리는 발자국을 남겼다. 이 여행 재미있지? 민준형이 물었다. 네. 형 덕분에. 내 대답에 그는 나를 보며 미소 지었다. 그 미소가 왜 이렇게 가슴을 울리는지. 저녁에 우리는 캠프파이어를 했다. 불꽃이 춤추는 가운데 그는 기타를 꺼내 노래를 불렀다. 부드러운 멜로디가 밤 공기를 채웠다. 이 노래
재현이한테 배웠어. 그는 말했다. 나는 불꽃 너머 그의 얼굴을 보았다. 그의 눈에 비친 불빛이 그의 영혼을 드러내는 듯했다. 그날 밤, 나는 꿈을 꾸었다. 민준 형과 손을 잡고 걷는 꿈. 깨어났을 때 가슴이 아팠다. 넷째 날, 우리는 한라산으로 올랐다. 산길은 가파르고 나무들이 우리를 에워쌌다. 민준 형이 앞서가며 물을 나눠줬다. 피곤하지? 그의 배려가 자연스러웠다. 정상 근처에서 우리는 휴식을 취했다. 바람이 세차게 불어 그의 머리카락이 흩날렸다. 준호야, 너는 어떤 사람이 되고 싶어? 갑작스러운 질문에 나는 멈칫했다. 글쓴이가요. 사람들의 마음을 움직이는 그는 고개를 끄덕였다. 좋아. 내 글. 나한테 먼저 보여줘. 그 약속 같은 말에 나는 기뻤다. 내려오며 우리는 비밀을 공유했다. 나는 학교에서 괴롭힘을 당했던 이야기를 했다. 형처럼 강하지 않아서 민준 형은 내 어깨를 두드렸다. 강함은 그런 게 아니야. 솔직함이야. 그의 말은 나를 치유했다. 그날 오후, 우리는 제주 흑돼지 구이를 먹었다. 웃음이 터지는 식탁에서 나는 그의 모든 게 소중해졌다. 저녁에 우리는 별을 보았다. 제주의 하늘이 맑을 때 별들은 다이아몬드처럼 빛났다. 저 별들처럼 우리도 빛날 수 있을까? 민준 형의 속삭임에 나는 대답할 수 없었다. 내 감정은 이제 명확해지고 있었다. 다섯째 날, 우리는 우도에 갔다. 자전거를 타고 섬을 돌며 바다가 우리를 감쌌다. 민준 형의 페달 소리가 리듬을 만들었다. 빨리 따라와. 그는 웃으며 소리쳤다. 우리는 땀에 흠뻑 젖어 해변에 앉았다. 이 섬. 로맨틱하지? 그의 말에 나는 심장이 멎는 듯했다. 네. 로맨틱해요. 내 목소리가 떨렸다. 그는 나를 보며 무언가 느꼈는지 눈을 피했다. 오후에 우리는 등산을 했다. 정상에서 그는 바람을 맞으며 서 있었다. 재현이가 알면 이 여행 재미있을 텐데 그의 말에 나는 질투를 느꼈다. 왜 형을 언급하는가? 그날 저녁, 우리는 선셋을 보며 맥주를 마셨다. 해가 지는 바다 앞에서 그는 자신의 외로움을 털어놓았다. 사랑이란 게 두려워. 상처 줄까봐 그의 고백은 나를 흔들었다. 나는 용기를 내물었다. 민준 형은 누굴 좋아한 적 있어요? 그는 웃으며 대답했다. 있지. 하지만 말할 수 없어. 그 순간 내 세계가 무너졌다. 그 밤 나는 울었다. 내 감정이 이제 피할 수 없는 것이 되었다. 여섯째 날, 비가 다시 왔다. 우리는 제주 민속촌을 방문했다. 전통 한옥에서 우리는 차를 마시며 역사를 이야기했다. 민준 형의 지식이 나를 매료시켰다. 한국의 뿌리, 이렇게 깊어. 그는 말했다. 오후에 우리는 박물관을 돌았다. 그의 손이 내 등에 스쳤을 때 전기가 통하는 듯했다. 저녁에 우리는 집에서 요리를 했다. 민준 형이 칼질하는 모습이 이렇게 섹시할 수 있다니.
우리는 웃으며 먹었지만 공기 중에 긴장감이 맴돌았다. 준호야, 너 요즘 이상해. 그의 말에 나는 얼어붙었다. 왜요? 아니, 그냥 가까워진 기분. 그는 피했다. 그 밤, 나는 고백할까 고민했다. 하지만 두려웠다. 내 인생의 첫사랑이 이렇게 끝날까봐. 7째 날, 우리는 제주 올레시장으로 갔다. 사람들로 북적이는 시장에서 우리는 과일을 사 먹었다. 민준 형의 웃음이 가장 밝았다. 이 맛, 집에 가져가고 싶어. 오후에 우리는 카약을 탔다. 바다 위에서 파도가 우리를 흔들었다. 잡아, 그는 내 손을 잡았다. 그 손길이 이제 고통이었다. 저녁에 우리는 불꽃놀이를 봤다. 하늘이 터지는 불꽃 속에서 나는 용기를 냈다. 민준 형, 저 형을 좋아해요. 말은 나왔다. 그는 놀라서 나를 보았다. 준호야. 그의 눈에 눈물이 고였다. 나도 너를 다르게 봤어. 하지만 재현이 때문에 그 고백은 충격이었다. 우리는 울었다. 형의 그림자가 우리를 가로막았다. 8째 날, 여행의 끝. 비가 쏟아지는 제주도의 밤. 우리는 공항으로 향했다. 차 안에서 민준 형이 말했다. 준호야, 이 감정 소중히 해. 하지만 서두르지 마. 나는 고개를 끄덕였다. 서울로 돌아와. 나는 형에게 모든 걸 털어놓았다. 형은 놀랐지만 안아주었다. 민준이는 좋은 녀석이야. 너희 둘 다. 시간이 흘렀다. 몇 달 후, 민준 형과 나는 다시 만났다. 이번엔 형의 축복 아래. 우리의 사랑은 여행처럼 천천히 피어났다. 그 여정의 끝에서 나는 자신을 찾았고 사랑을 배웠다. 삶은 때론 비바람이지만 무지개로 이어진다. 서울로 돌아온 후 나는 매일 민준 형의 메시지를 기다렸다. 그 여행의 기억이 내 일상을 물들였다. 대학 강의실에서 나는 노트에 그의 미소를 스케치했다. 친구들은 준호, 요즘 왜 이렇게 멍해? 라고 물었지만 나는 웃으며 대답했다. 여행 후유증이야. 하지만 속으로는 그 감정이 폭풍처럼 휘몰아쳤다. 형, 재현은 바빴다. 직장에서 승진을 앞두고 집에 늦게 들어왔다. 여행 어땠어? 민준이랑 잘 지냈지? 형의 물음에 나는 고개를 끄덕였다. 네. 최고였어요. 하지만 그 최고 뒤에 숨긴 비밀은 나를 괴롭혔다. 민준 형에게는 연락이 뜸했다. 바빠서 미안. 준호야. 그의 메시지는 짧았고 그 짧음이 나를 아프게 했다. 나는 문학 수업에서 배운 대로 감정을 일기에 적었다. 그의 손길이 왜 이렇게 그리운가? 나는 정말로 그를 사랑하는 걸까? 시간이 흘렀다. 가을이 서울을 물들일 무렵 형이 파티를 열었다. 민준이도 올 거야. 너도. 형의 말에 내 심장이 뛰었다. 파티 당일 나는 거울 앞에서 옷을 고르며 떨었다.
민준 형이 도착했을 때 그는 여전했다. 검은 셔츠에 부드러운 미소. 준호. 오랜만. 그의 포옹은 짧았지만 충분했다. 우리는 테라스에서 맥주를 마시며 이야기했다. 제주 이후. 나 많이 생각했어. 그의 말에 나는 숨을 죽였다. 저도요. 공기 중에 긴장감이 피어났다. 하지만 형이 다가오며 분위기를 바꿨다. 너희 둘이 제주에서 무슨 재미 봤어? 형의 장난에 우리는 웃었지만 눈빛이 교차할 때마다 불꽃이 튀었다. 파티가 끝난 후 민준 형이 나를 집까지 데려다 주었다. 차 안에서 그는 말했다. 준호야, 우리 천천히 해보자. 재현이한테 말하기 전에 나는 고개를 끄덕였다. 그날 밤, 첫 키스는 오지 않았지만 손을 잡는 그 순간이 영원이었다. 겨울이 왔다. 서울에 눈이 내리는 밤, 나는 민준 형과 한강을 걸었다. 그의 코트 안으로 파고들며 우리는 속삭였다. 이 감정, 처음이야. 민준 형의 고백에 나는 눈물을 흘렸다. 그는 내 뺨을 닦아주었다. 나도. 너 때문에 모든 게 달라졌어. 우리는 데이트를 시작했다. 은밀하게, 형 몰래. 카페에서 책을 읽고, 산책로에서 손을 잡고. 하지만 죄책감이 따라왔다. 형의 얼굴을 볼 때마다 배신감이 스쳤다. 형한테 말해야 해. 나는 민준 형에게 말했다. 그는 고개를 저었다. 아직. 우리 관계가 안정될 때까지 그 기다림은 고통이었다. 대학에서 나는 LGBT 커뮤니티 모임에 참석했다. 그곳에서 비슷한 이야기를 듣고 위로를 받았다. 사랑은 용기야. 누군가의 말이 내 가슴에 박혔다. 봄이 오자 형의 생일이 다가왔다. 나는 민준 형과 함께 선물을 준비했다. 하지만 그날 형이 이상했다. 요즘 너랑 민준이 자주 만나. 형의 눈빛이 날카로웠다. 나는 당황했다. 그냥 친구로. 거짓말이 입안에 씁쓸했다. 파티 중 민준 형과 나는 부엌에서 마주쳤다. 그의 입술이 내게 다가왔다. 키스였다. 짧고 달콤한. 하지만 형이 문을 열었을 때 우리는 떨어졌다. 형은 아무 말 없이 나갔다. 그날 밤 나는 형의 방으로 갔다. 형, 미안해요. 눈물이 흘렀다. 형은 한숨을 쉬었다. 준호야, 나 알아. 민준이랑. 그럴 줄 알았어. 형의 포옹은 따뜻했다. 사랑은 숨기지 마. 나 응원할게. 그 용서가 우리를 자유롭게 했다. 여름이 다시 왔다. 우리는 세 번째 제주 여행을 계획했다. 이번엔 형도 함께. 공항에서 형이 웃었다. 이번엔 제대로 즐기자. 제주에서 우리는 셋이 함께 웃고 울었다. 민준 형과 나는 손을 잡았고 형은 지켜보았다. 너희 잘 어울려. 형의 말에 우리는 감사했다. 여행 끝에 나는 깨달았다. 사랑은 시간과 용기로 자란다. 우리의 여정은 이제 시작이었다. 제주 세 번째 여행은 이전과 달랐다.
형의 존재가 우리를 더 단단하게 만들었다. 우리는 성산일 출봉에 다시 올랐다. 새벽 안개 속에서 형이 앞장섰고 민준 형이 내 손을 잡았다. 이제 00년이 그의 속삭임에 나는 미소 지었다. 정상에서 해가 떠오를 때 형이 말했다. 준호야. 내가 행복해 보여. 그 말은 내 가슴을 울렸다. 우리는 셋이 포옹했다. 오후의 바다에서 우리는 물장구를 쳤다. 민준 형의 웃음이 이제 내 전부였다. 저녁에 우동집에서 형이 과거를 이야기했다. 대학 때 민준이랑 나 항상 붙어 있었어. 하지만 내가 나타나서 우리 관계가 더 풍부해졌어. 형의 성숙함에 나는 감동했다. 서울로 돌아와 우리의 관계는 공식화되었다. 나는 민준 형의 아파트에 자주 갔다. 그의 작은 스튜디오에서 우리는 요리를 하고 영화를 봤다. 이 집, 내 흔적으로 채워지고 있어. 민준 형이 말했다. 나는 그의 어깨에 기대며 행복을 느꼈다. 하지만 도전이 왔다. 민준 형의 직장에서 동료들이 우리의 관계를 수근거렸다. 건축가 중에 게이, 누군가의 말에 그는 상처받았다. 집에 돌아와 그는 울었다. 준호야. 나 약해. 나는 그를 안았다. 함께라면 강해. 그 밤 우리는 서로의 상처를 보듬었다. 내 대학 생활도 변했다. 문학 동아리에서 나는 LGBT 테마의 시를 썼다. 여행의 끝에서 피어난 사랑이라는 제목으로 교수님의 칭찬이 내 자신감을 주었다. 가을 축제 시즌, 우리는 한옥마을로 갔다. 전통 의상을 입고 우리는 산책했다. 민준 형의 한복 차림이 이렇게 아름다울 줄이야. 너랑 이렇게 걷는 게 꿈 같아. 그의 말에 나는 키스했다. 하지만 가족 모임이 다가왔다. 내 부모님께 우리는 관계를 알렸다. 엄마의 눈물이 흘렀다. 준호야. 내 행복이 제일이야. 아빠는 침묵했지만 결국 안아주었다. 그 용기가 사회의 편견을 이겼다. 민준 형의 가족도 비슷했다. 그의 엄마가 말했다. 사랑은 사랑이야. 누가 뭐래도 그 지지가 우리를 더 가까이 했다. 겨울 크리스마스, 우리는 눈 내리는 남산타워에 갔다. 라키볼 안에 서서 우리는 소원을 빌었다. 영원히 함께. 민준 형의 말에 나는 울었다. 하지만 그의 건강 문제가 왔다. 과로로 쓰러진 민준 형을 병원에서 봤을 때 내 세계가 무너졌다. 미안. 준호야. 병상에서 그는 말했다. 나는 그의 손을 잡았다. 쉬어. 내가 곁에 있어. 그 기간 형이 도왔다. 민준이 챙겨. 너 혼자서. 형의 배려가 가족의 유대를 강하게 했다. 민준 형이 회복되자 우리는 더 소중함을 알았다. 봄. 나는 졸업했다. 민준 형이 행사에 왔다. 자랑스러워. 그의 말에 나는 무대에서 눈물을 참았다. 졸업 후 나는 작가의 길을 걷기 시작했다. 첫 소설, 제주 여행을 바탕으로 출간 파티에서
민준 형과 형이 함께 왔다. 이 책, 우리 이야기야. 형이 웃었다. 리뷰가 쏟아졌다. 감동적이다. 사랑의 힘을 보여준다. 그 성공이 내 여정을 빛냈다. 여름, 우리는 다시 제주로 갔다. 이번엔 둘이서 해변에서 민준 형이 무릎 꿇었다. 준호야, 나랑 결혼해. 반지가 빛났다. 나는 네라고 대답했다. 우리의 사랑은 이제 영원이었다. 결혼 준비는 기쁨과 도전의 혼합이었다. 우리는 작은 결혼식을 계획했다. 제주에서 가족과 친구들만. 하지만 사회의 시선이 따가웠다. 온라인에서 우리의 이야기가 퍼졌다. LGBT 커플의 로맨스 일부는 축하했지만 비난도 있었다. 비정상이다. 그런 댓글에 민준 형은 화를 냈다. 무시해. 우리 사랑이 진짜야. 나는 그의 분노를 달랬다. 네, 형, 우리는 상담을 받았다. 편견을 극복하는 법, 상담사의 조언이 도움이 되었다. 형은 결혼식 준비를 도왔다. 장소는 성산 근처로. 형의 아이디어가 완벽했다. 엄마는 드레스를 골랐다. 아들, 아름다워. 눈물이 글썽였다. 민준 형의 가족도 왔다. 그의 동생이 말했다. 형, 행복해 보여. 그 따스함이 우리를 안정시켰다. 결혼식 날, 제주의 바다가 증인이었다. 우리는 서약을 했다. 어려움 속에서도 함께 키스할 때 박수가 터졌다. 형이 건배를 제안했다. 사랑하는 너희에게. 그 밤, 우리는 별 아래 누웠다. 이게 우리의 시작이야. 민준 형의 말에 나는 고마웠다. 결혼 후, 우리는 서울에서 살았다. 민준 형의 사무소가 성공했다. 나는 작가로 자리 잡았다. 하지만 일상이 쌓일수록 갈등이 왔다. 더 자주 만나자. 나는 바빴고 그는 피곤했다. 작은 다툼이 생겼다. 너만 생각해. 그의 외침에 나는 울었다. 우리는 대화를 나누었다. 사랑은 노력이다. 그 깨달음으로 우리는 더 가까워졌다. 아이 문제도 왔다. 우리는 입양을 고려했다. 우리 가족을 만들자. 민준 형의 말에 나는 동의했다. 과정은 길었지만 작은 소년을 만났다. 엄마, 아빠, 그의 말에 우리는 눈물 흘렸다. 입양 후 삶이 변했다. 아이의 웃음이 집을 채웠다. 시간이 흘러 5년 후 나는 베스트셀러 작가였다. 민준 형은 유명 건축가. 형은 결혼해 조카를 낳았다. 가족 모임에서 우리는 웃었다. 여행에서 시작된 기적. 형의 말에 모두가 공감했다. 하지만 시련이 왔다. 민준 형의 병이 재발했다. 암 진단. 준호야, 미안. 병원에서 그는 말했다. 나는 무너졌다. 싸워. 함께. 치료는 고통스러웠다. 형이 도왔다. 민준아, 포기마. 아이는 아빠 빨리 와 라고 기다렸다. 기적이 일어났다. 완치.
병상에서 그는 말했다. 내 덕분이야. 그 후 우리는 더 강해졌다. 제주에 작은 집을 지었다. 민준형의 디자인. 우리 여정의 끝, 아니, 새로운 시작. 완치 후 우리는 삶을 재설계했다. 제주 집으로 이사했다. 바다를 보며 사는 일상이 치유였다. 아이는 학교에 적응했다. 아빠들, 사랑해. 그의 포옹이 매일의 힘. 나는 새 소설을 썼다. 사랑의 여정. 시간을 넘어 민준형은 생태 건축 프로젝트를 시작했다. 자연과 함께 사는 집, 그의 열정이 나를 자극했다. 가족 여행을 자주 했다. 한라산 오르기, 올레길 걷기. 형네 가족과 함께. 이제 우리는 큰 가족이야. 형의 말에 웃음이 터졌다. 하지만 과거의 그림자가 스쳤다. 내 첫사랑의 아픔, 민준형의 외로움. 우리는 밤에 이야기했다. 그때 제주에서 느꼈던 떨림, 그의 손길이 여전했다. 사회 변화도 느껴졌다. LGBT 권리가 진전되었다. 우리는 캠페인에 참여했다. 사랑은 평등하다. 연설에서 나는 말했다. 청중의 박수가 희망이었다. 민준형은 학교에서 강연했다. 용기 있는 사랑, 아이들이 물었다. 선생님, 행복하세요? 네. 제 파트너 덕분에 10년 후 아이가 성장했다. 10대 소년으로 그는 우리 사랑을 자랑스러워했다. 부모님처럼 되고 싶어요. 그의 말에 우리는 감동했다. 하지만 아이의 첫 크러싱이 왔다. 아빠, 어떻게 고백해? 민준형이 웃었다. 솔직하게. 용기 내. 우리는 조언자가 되었다. 내 소설이 영화화되었다. 제주 로케이션. 민준형이 세트 디자인을 도왔다. 프리미어에서 우리는 손잡고 앉았다. 우리 이야기야. 관객의 눈물이 보상이었다. 성공 후 우리는 세계 여행을 꿈꿨다. 하지만 제주가 우리의 뿌리였다. 형의 위기가 왔다. 이혼. 준호야. 힘들어. 형의 전화에 나는 달려갔다. 민준 형과 함께 우리는 형을 위로했다. 형, 혼자 아니야. 형의 눈물이 흘렀다. 너희 덕분에 버텨. 형은 새 출발을 했다. 싱글 라이프. 하지만 행복했다. 우리의 15주년. 제주 해변에서 우리는 재서약했다. 시간을 넘어 영원히 아이와 가족이 증인. 불꽃놀이가 하늘을 수놓았다. 그 밤 나는 생각했다. 여행의 끝은 새로운 시작이었다. 15주년 후 삶은 안정되었다. 아이가 대학에 갔다. 문학 전공. 나처럼. 아빠, 영감 줘서 고마워. 그의 메시지에 미소 지었다. 민준 형과 나는 빈둥거렸다. 이제 우리 둘이서 제주 집에서 우리는 정원을 가꿨다. 꽃피는 모습이 우리의 사랑 같았다. 사회 활동이 늘었다. 나는 LGBT 재단을 설립했다. 여정의 힘이라는 이름으로. 민준 형은 자문위원.
강연 투어에서 우리는 이야기를 나눴다. 제주에서 시작된 사랑, 청년들의 눈빛이 희망이었다. 한 소년이 말했다. 저도 용기 내볼게요. 그 변화가 우리의 유산이었다. 건강 관리가 중요해졌다. 민준 형의 과거병이 트라우마. 우리는 요가를 했다. 몸과 마음. 함께 아침 산책에서 우리는 손잡고 걸었다. 여전히 설레 그의 말에 키스했다. 형이 재혼했다. 이번엔 진짜야. 형의 미소에 우리는 축하했다. 결혼식에서 나는 연설했다. 사랑은 모든 형태로 아름다워. 형의 아내가 안아주었다. 고마워, 준호. 아이의 위기가 왔다. 학교 괴롭힘. 동성 부모라서 아이의 울음에 우리는 분노했다. 학교에 항의하고 상담했다. 너는 특별해. 민준 형의 말에 아이가 웃었다. 그 사건 후 우리는 책을 썼다. 가족의 이야기 출간이 변화를 불렀다. 20주년 세계 여행 유럽, 아시아 각 도시에서 우리는 사랑을 확인했다. 파리 에펠탑 아래, 영원히 베를린 벽 앞, 장벽을 넘어 여행이 우리를 새롭게 했다. 돌아와. 나는 회고록을 썼다. 형의 친구와의 여정 베스트셀러. 인터뷰에서 시간이 우리를 변화시켰어요. 기자들이 물었다. 비결은 서로를 믿는 것. 늙어가는 몸. 하지만 마음은 젊었다. 제주 해변에서 우리는 일몰을 봤다. 이 여정. 감사해. 민준 형의 손을 잡았다. 늙음이 다가왔다. 머리카락이 휘어졌지만 우리의 눈빛은 변함없었다. 아이가 결혼했다. 부모님처럼 행복할게요. 그의 파트너가 우리를 안았다. 손주가 태어났다. 할아버지, 작은 손이 우리를 불렀다. 제주 집이 웃음으로 가득 찼다. 나는 작가로서 상을 받았다. 인생 공로상 연설에서 민준 형을 보았다. 이 모든 게 당신 덕분. 그의 눈물이 내 가슴을 적셨다. 민준 형은 은퇴했다. 이제 쉬자. 우리는 여행을 재개했다. 국내 순례. 기억의 길. 형이 병들었다. 준호야. 아바 병원에서 형의 손을 잡았다. 형, 고마워. 그 여행이 시작이었어. 형은 웃었다. 너희 사랑, 나의 자랑. 형의 마지막 말. 행복해. 형의 장례식에서 우리는 울었다. 하지만 형의 유언. 웃으며 살아. 그 상실 후 우리는 더 붙어 살았다. 형의 축복. 느껴져. 민준 형의 말에 동의했다. 손주를 돌보며 삶의 순환이 보였다. 사랑은 대대손손. 25주년. 작은 파티. 가족이 모였다. 이 사랑. 전설이야. 아이의 말에 웃었다. 밤에 우리는 별을 봤다. 제주처럼 영원히. 건강이 나빠졌다. 민준 형의 다리가 불편해졌다. 준호야. 같이 가자. 병원에서 나는 곁을 지켰다.
항상 함께 치료가 성공했다. 또 기적, 우리는 감사했다. 나는 마지막 소설을 썼다. 여정의 완성, 출간 후. 리뷰가 왔다. 인간성의 찬가, 그 책이 내 유산이었다. 늦은 나이. 우리는 여전히 산책했다. 사랑은 시간의 승리, 민준 형의 말에 나는 고마웠다. 인생의 황혼. 우리는 제주 집에서 평화롭게 살았다. 손주들이 놀러 왔다. 할아버지 이야기 들려줘. 나는 제주 여행을 이야기했다. 형의 친구와의 모험, 그 이야기가 세대를 잇는다. 민준 형의 병이 다시 왔다. 이번엔 끝이었다. 준호야. 후회 없어. 병상에서 그는 말했다. 나는 울었다. 나도. 사랑해. 그의 마지막 미소 영원히 새겼다. 장례식에서 가족이 모였다. 민준 할아버지. 천사야. 손주의 말에 웃음이 섞인 눈물. 민준 형 없는 세상. 고독했다. 하지만 그의 편지 발견했다. 준호야. 내가 내 빛이었어. 계속 써. 그 말에 나는 펜을 들었다. 마지막 책. 그의 여정, 헌정서. 민준에게. 시간이 흘러 나는 20살 젊은이를 만났다. 선생님 이야기. 영감되어. 나는 말했다. 사랑은 용기. 시간은 동반자. 그 젊은이가 미소 지었다. 제 이야기 시작할게요. 내 마지막 날. 제주 해변. 바다 바람이 불었다. 민준아, 가자. 눈을 감을 때 그의 손길 느껴졌다. 우리의 여정 완성되었다. 삶은 시작과 끝. 하지만 사랑은 영원. 그 여행의 끝에서 나는 모든 걸 얻었다. 인간다움, 용기, 그리고 무한한 사랑. 제주 바다처럼 깊고 넓은